초등학생들 그거 많이 주던데? BTS 같은 거, BTS 춤 같은 거 많이 추잖아요. 자, 케첩 3개 안 주면 감티 던지면서 남동 부린다고. 그래서 케첩 3개를 받았습니다. 2개랑. 예. 어? 뭐야, 웃는 거 아니야? 아니, 웃는 거 아니었나? 아니, 왜? 근데 박민수 진짜 이쁘시다. 아니, 왜 자꾸 때리는 거야? 아니! 아니, 나도 아니라는 말이. 아닙니다. 아, 근데, 뭐야. 마음 놓고 있었는데. 근데 나도 아니라는 말이 약간 습관처럼 붙었어. 니네가 막 뭐만 개소리 하면은 바로 아니